Students, today you are going to learn the grammar topic art sounds. Actually, it is asked in the question of 18. So, if you want to learn this particular grammar topic full-fledged, we have to know first of all the alphabetical format. Actually, our English language, our English alphabets is divided into two categories. One is vowel category and second one is consonant category. So according to vowel category and next consonant category, we have to learn this grammar topic, right? So according to vowel category, the first letter is A. So let's start the practice. A అమ్మ చూడండి, ఇప్పుడు మనం ప్రాక్టీస్ ఆన్ ఏ స్టార్ట్ చేద్దాం. చూడండి, ఈ గ్రామర్ టాపిక్ చేసేటప్పుడు మీరు గుర్తుపెట్టుకోవాలి, ఆడ్ సౌండ్ అంటే ఏంటో మీనింగ్ తెలుసుకోవాలి మీరు. ఆడ్ సౌండ్ అంటే అర్థం ఏంటంటే ఓడిడి ఆడ్ అంటే అర్థం ఏంటంటే డిఫరెంట్ అని అర్థం. సో డిఫరెంట్ సౌండ్. ఇక్కడ 3 పదాలు ఇస్తారమ్మా. చూడండి, ఇక్కడ కేర్, బేబీ, డేర్ అని 3 వర్డ్స్ ఇచ్చారు. చూడండి, మీకు ఎగ్జామ్ టైంలో క్వశ్చన్ పేపర్లో ఇలాగే 3 వర్డ్స్ ఇస్తారు. క్వశ్చన్ నెంబర్ 18లో అడగబోయే ఈ ఆర్ట్ సౌండ్స్ టాపిక్లో మీకు ఈ విధంగా 3 వర్డ్స్ అడుగుతారు. ఈ 3 వర్డ్స్ ఏంటంటే ఇక్కడ ప్రాక్టీస్ ఆన్ ఏ అన్నాం కాబట్టి ఇందులో సిఏఆర్ఈ కేర్లో ఏని అబ్జర్వ్ చేయాలి, ఏ సౌండ్ని. అలాగే బేబీలో బిఏబివై ఏని అబ్జర్వ్ చేయాలి, ఏ సౌండ్ ఏ విధంగా వస్తుంది అనేది. అలాగే డిఏఆర్ఈ డేర్ అనే వర్డ్ ఉంది కదా, ఆ డేర్ అనే వర్డ్లో ఏ విధంగా సౌండ్ ఇచ్చింది అనేది మనం తెలుసుకోవాలన్నమాట. మీకు క్వశ్చన్ పేపర్లో ఎలా వస్తాయంటే ఈ కేర్, బేబీ, డేర్లో ఏని అండర్లైన్ చేస్తారు. ఇక్కడ అండర్లైన్ చేయలేదు. మీకు ఏంటంటే నేను వే ఆఫ్ ప్రొనౌన్సియేషన్ చెప్పేస్తాను కాబట్టి మీకు ఏం ప్రాబ్లం లేదు. ఓకేనమ్మా. అలాగే నెక్స్ట్ ఈ 3 వర్డ్స్లోనూ ఏ కదా, ప్రాక్టీస్ ఆన్ ఏ అంటే అర్థం ఏంటంటే ఇక్కడ మొత్తం 6 ఎగ్జాంపుల్స్ ఉన్నాయి. ఈ 6 ఎగ్జాంపుల్స్ మనకి ఏ మీదే అడుగుతారు అన్నమాట. పబ్లిక్ ఎగ్జామినేషన్లో ఈ 6 బిట్ నుంచి 1 బిట్ గ్యారంటీగా వచ్చేస్తుంది మీకు. అందుకే మెయిన్ జాగ్రత్తగా మీరు చెప్పేటప్పుడు వినండి. అలాగే ఇక్కడ నేను తెలుగులో రాశాను చూడండి. ఈ తెలుగులో ఏంటంటే మీకు హెల్ప్ అవ్వడానికి అంతే. అంతేగాని మీరు పబ్లిక్ ఎగ్జామ్లో మీరు మీ యొక్క ఆన్సర్ స్క్రిప్ట్లో రాయాలని కాదు, అలా రాయొద్దు. జస్ట్ అంటే వే ఆఫ్ ప్రొనౌన్సియేషన్ ఆ సి గ్రేడ్ పిల్లలకి కొంచెం అర్థం అవుతుందని ఉద్దేశంతో నేను అలా రాశాను. మీరు అలా ఎగ్జామ్ టైంలో మాత్రం రాయకండి. ఇంగ్లీష్ లాంగ్వేజ్ కదా, తెలుగు వర్డ్స్ యూజ్ చేయకూడదు. జస్ట్ ఏంటంటే మీరు సౌండ్ని మీరు గెస్ చేయగలరని నేను ఆ విధంగా ఆ సి గ్రేడ్ పిల్లలు, డి గ్రేడ్ పిల్లలు ఎవరైతే ఉన్నారో వాళ్ళకి అర్థం అవుతుందని ఉద్దేశంతో నేను ఇలా తెలుగులో టైప్ చేశాను. మీకు మాత్రం ఆ 3 వర్డ్స్ అడుగుతారు, అందులో ఏని అండర్లైన్ చేస్తారు. ఈ 3 వర్డ్స్లోనూ మీకు ఏ వర్డ్ అనేది డిఫరెంట్గా పలికిందో అదే ఆన్సర్ కింద తీసుకుంటారు అనమాట. ఆడ్ సౌండ్ అంటే అర్థం అదే కదా మరి. ఆడ్ సౌండ్ మీన్స్ డిఫరెంట్ సౌండ్. సో హియర్ గివెన్ 3 వర్డ్స్ కాల్డ్ కేర్, బేబీ అండ్ డేర్. సో among these 3 words, one word pronounced very differently. So you have to identify. First of all, you have to observe the different or various sounds of the letter A among these 3 words. ఓకేనా? ఈ 3 పదాల్లో ఏ విధంగా పలికిందో ఒకసారి చూద్దాం మనం. ఫస్ట్ వర్డ్ ఏంటంటే కేర్. కేర్ యాక్చువల్గా సిఏఆర్ఈ కేర్ అంటామా, కేర్ కాదు. కరెక్ట్ ప్రొనౌన్సియేషన్ ఏంటంటే కేయిర్ అని చెప్పాలి. మనం కేర్ అని చెప్పేస్తాం, కేర్ కాదు. సౌండ్ ఎలా వస్తుందంటే కేయిర్, ఎయిర్ టైప్లో వస్తుందన్నమాట సౌండ్. సో కేయిర్. అలాగే లాస్ట్ వర్డ్ చూడమ్మా, డిఏఆర్ఈ డేర్ అంటాం. హౌ డేర్ యూ అంటాం కదా, యాక్చువల్గా డేర్ యూ అనకూడదు, డెయిర్ అని రావాలి సౌండ్. సో కేయిర్, డెయిర్ ఫస్ట్ వర్డ్ అండ్ థర్డ్ వర్డ్ ఒకలాగే పలుకుతుంది చూడమ్మా. కేయిర్, డెయిర్ అంటే ఎయ్ అనే సౌండ్ వచ్చింది. బట్ మధ్యలో ఉన్న వర్డ్ చూడండి, మిడిల్ వర్డ్ ఏంటంటే బేబీ అని వచ్చింది. బేబీ అంటే ఏ ఎలా పలికింది, ఏ అని పలికింది. ఇప్పుడు ఈ మూడిట్లో చూడండి, ఒకటి డిఫరెంట్గా పలుకుతుంది, 2 వర్డ్స్ మొత్తం సేమ్గా పలుకుతాయి. ఇందులో సేమ్గా పలికింది ఏంటి, కేర్, డేర్. మరి డిఫరెంట్గా పలికిన ఆర్ట్ సౌండ్ ఏంటి, బేబీ. సో ఆన్సర్ ఈజ్ బేబీ. సో ఈ రకంగా మీరు ఆ సౌండ్స్ని అబ్జర్వ్ చేస్తూ ఆన్సర్స్ అన్నీ మీరు చేయండి. ఓకే, ఇందులో ఇప్పుడు మనం సెకండ్ ఎగ్జాంపుల్కి వెళ్ళిపోదాం. సో ద సెకండ్ క్వశ్చన్ ఈజ్ డేట్, డ్రాగ్, రేట్. డేట్లో ఏ ఎలా పలికిందమ్మా, డే.
ఏ అని పలికింది చూడండి, అందుకే ఏ రాశారు. అలాగే డ్రాగ్, డ్రాగ్ ఏ ఎలా పలికింది, ఆ అని పలికింది. అలాగే రేట్ ఏ ఎలా పలికింది, ఏ అని పలికింది. ఇందులో డేట్, రేట్ ఒకలా ఉన్నాయి చూడండి, సేమ్ సౌండింగ్లో ఉన్నాయి. బట్ డ్రాగ్ మాత్రం డిఫరెంట్గా పలికింది కాబట్టి ఆన్సర్ డ్రాగ్ అవుద్ది అనమాట. నెక్స్ట్ థర్డ్ క్వశ్చన్ చూద్దాం. డ్రాన్, డ్రాన్ అంటే ఏ ఆ అని పలికింది. సెకండ్ వర్డ్ డాన్, ఈ డాన్లో ఏ ఆగా పలికింది, సెకండ్ ఆ అంటే లాంగ్ ఆ కింద పలికింది. బేస్, బాస్ కాదు కదా అది, బేస్ అనాలి. సో బేస్ అనేది ఏగా పలికింది. సో డిఫరెంట్ సౌండ్, ఆడ్ సౌండ్ ఏంటి ఇందులో, బేస్ అనమాట. నెక్స్ట్ ఫోర్త్ క్వశ్చన్. డార్క్ ఏ ఎలా పలికిందమ్మా, లాంగ్ ఆ, లాంగ్ ఆ కదా, అంటే ఆ అంటాం కదా, సో దీర్ఘం ఆ, లాంగ్ ఆ కింద పలికింది అనమాట మెయిన్ అది, డార్క్. నెక్స్ట్ డే ఏ అని పలికింది. డేంజర్, డేంజర్ ఏ అని పలికింది. సో ఇందులో డేంజర్ ఒకలాగా ఉంది, డార్క్ డిఫరెంట్గా ఉంది కాబట్టి ఆన్సర్ అదే. మీరు కూడా ప్రాక్టీస్ చేసేటప్పుడు మీరు కూడా పలకండి. మీరు అలా పలుకుతూ మీరు చదువుతున్నప్పుడు మీ యొక్క మౌత్లో వచ్చే సౌండ్లో ఆ వర్డ్స్ యొక్క డిఫరెన్స్ అనేది మీకు అర్థమైపోతుంది. కాబట్టి ఏదో వింటే సరిపోదు, మీరు ప్రాక్టీస్ చేసేటప్పుడు ఆ ప్రొనౌన్సియేషన్ కూడా ఇవ్వండి. నేను ఎలాగో ప్రొనౌన్సియేషన్ ఇస్తున్నాను కాబట్టి మీరు ఆ రకంగా చదువుకుంటే అసలు బైహార్ట్ చేయకూడదు వీటిని, ఓకేనా. మీరు బైహార్ట్ చేయాల్సిన అవసరం ఉండదు, మీరు ప్రాక్టీస్ చేయడానికి ట్రై చేయండి. ఈ టెక్స్ట్ బుక్లో మీకు 100 ఎగ్జాంపుల్స్, 105 ఎగ్జాంపుల్స్ ఉన్నాయమ్మా టెక్స్ట్ బుక్లో. అయితే ఆ 105 ఎగ్జాంపుల్స్ నేను ఇక్కడ, అవి 105 ఎగ్జాంపుల్స్ అలా మామూలుగా ఇచ్చేసారు అది. కానీ నేనేం చేశానంటే ప్రాక్టీస్ ఆన్ ఏ, ప్రాక్టీస్ ఆన్ ఈ, ప్రాక్టీస్ ఆన్ సి అని నేను లెటర్స్ వైజ్గా నేను డివైడ్ చేసి మీకు చెప్తున్నాను. ఇది మీకు బాగా యూస్ఫుల్గా ఉంటుంది. ఓకే, ఫిఫ్త్ క్వశ్చన్ చూద్దాం. అబౌట్ ఏంటమ్మది, అబౌట్, అబౌట్ అనకూడదు, అబౌట్ అంటే ఏ ఎలా పలికింది, అలా పలికింది. సెకండ్ వర్డ్ ఆర్మ్, ఆమ్, ఇందులో ఆర్ సైలెంట్ అవుద్ది. ఆమ్, ఆమ్లో ఏ ఎలా పలికింది, ఆ అని పలికింది. అరౌండ్, అరౌండ్ ఫస్ట్ ఆ కింద పలికింది చూడండి. అంటే ఇందులో అబౌట్, అరౌండ్ సేమ్ ఒకేలా పలికాయి, బట్ ఆమ్ డిఫరెంట్గా పలికింది కాబట్టి సో ఆమ్ ఈజ్ ఆన్సర్. నెక్స్ట్ సిక్స్త్ ఎగ్జాంపుల్. ఆథర్, ఆథర్ ఆ అని పలికింది. క్యాప్చర్, ర్యాప్చర్ ఒకలాగా ఉన్నాయి చూడండి, తెలుగులో కూడా రాసేస్తాను డైరెక్ట్గా. క్యాప్చర్, ర్యాప్చర్ రెండు ఒకలాగా ఉన్నాయి. సో ఆథర్ చాలా ఈజీగా ఉంటుందమ్మా ఇది. నెక్స్ట్ ప్రాక్టీస్ ఆన్ ఈ. ప్రాక్టీస్ ఆన్ ఈ. ఇక ఈ మీద చూద్దాం. అంటే ఏ అయిపోయింది కదా, ఇక ఈ లెటర్స్ మీద చూద్దాం. ఓకే, ఫస్ట్ వర్డ్ నీట్. ఫస్ట్ వర్డ్ ఏంటమ్మా, నీట్. అంటే ఇక్కడ ఈ ఈ 3 వర్డ్స్లో ఉన్న ఈ యొక్క సౌండ్ని అబ్జర్వ్ చేయాలి మీరు. నేను సింగిల్ లెటర్లో రాశాను చూసుకోండి తెలుగులో. నీట్, ఈ నీట్లో ఈ ఎలా పలికింది, లాంగ్ ఈ, లాంగ్ సౌండ్ ఇస్తుంది చూడండి, ఈ అని పలికింది. నెక్స్ట్ లెడ్, ఎల్ఈఏడి, లెడ్. మీట్, ఎంఈఏటి, మీట్. అంటే ఇక్కడ నీట్, మీట్ ఒకలాగే పలికింది కాబట్టి లెడ్ డిఫరెంట్గా ఉంది కాబట్టి సౌండ్ మీరు లెడ్ ఆన్సర్ కింద తీసుకోండి. అమ్మ అక్కడ స్టూడెంట్ మీరు ఇక్కడ ఒక విషయం తెలుసుకోవాలి. మీరు ఇక్కడ ఎల్ఈఏడి అనే వర్డ్ ఉంది కదా, ఈ ఎల్ఈఏడికి 2 సౌండ్స్ ఉందమ్మా. ఒక్కొక్కసారి మనం దీన్ని ఎల్ఈఏడి లీడ్ అని కూడా చదువుతారు. లీడ్, లీడర్ అంటాం కదా, సో లీడ్, లీడ్ అంటే ఈ సౌండ్ వస్తుంది అనమాట. లెడ్ అంటే మళ్ళీ ఏ సౌండ్ వస్తుంది. అంటే ఈ లెటర్కి ఏంటంటే 2 సౌండ్స్ ఉన్నాయి, 2 మీనింగ్స్ కూడా ఉన్నాయి వీటికి. అయితే ఎల్ఈఈడిని మీరు లీడ్ తీసుకున్నారనుకోండి, మరి 3 వర్డ్స్ ఈలోనే వచ్చేస్తాయి కదా. యాక్చువల్గా ఏంటి ఇక్కడ ఆర్ట్ సౌండ్ అంటే 3 వర్డ్స్ ఇస్తే 1 వర్డ్ డిఫరెంట్గా ఉండాలి. ఇప్పుడు మీరు ఎల్ఈఏడిని లీడ్ అనే మీనింగ్ ఆ సౌండ్ తీసుకున్నారనుకోండి, అప్పుడేమవుతాయి, ఈ 3 వర్డ్స్లోనూ ఈ లాంగ్ ఈ వచ్చేస్తుంది. మరి అలా రాకూడదు కదా, అందుకే ఇక్కడ మీరు లీడ్ అనే సౌండ్ తీసుకోవద్దు, లెడ్ అనే సౌండ్ తీసుకోండి. అర్థమైందమ్మా, అందుకే ఈ లెడ్ అనేది ఆన్సర్ అవుతుంది. నెక్స్ట్ సెకండ్ వన్. ఫస్ట్ వర్డ్ ఫీల్,
అంటే ఈ ఎలా పలికింది, లాంగ్ ఈ. నీ, ఇది కూడా లాంగ్ ఈయే. డియర్, అమ్మ దీన్ని డీర్ అని చదవకూడదు. ఓకే, డీర్ అని చదవకూడదు, డియర్ అని చదవాలి. అంటే ఇయా అనే సౌండ్ వస్తుందన్నమాట. సో ఇక్కడ డిఫరెంట్ సౌండ్ ఏంటి, డియర్. నెక్స్ట్ థర్డ్ వర్డ్ చూద్దాం. మళ్ళీ ఎల్ఈడి వచ్చింది, అబ్జర్వ్ చేయండి. ఇప్పుడు లీడ్ తీసుకుందాం, ఎందుకు చెప్తాను. లెడ్ వద్దు, లీడ్ తీసుకుందాం. లీడ్ అంటే ఈలా పలికింది. లెర్న్ అంటే ఆలా పలికింది. లీన్, ఈ అనే సౌండ్ వచ్చింది. ఓకే, ఇందులో ఈ, లీడ్, లీన్ ఒకలాగే పలికాయి కాబట్టి లెర్న్ ఆన్సర్ అవుతుంది. సపోజ్ మీరు ఇక్కడ ఎల్ఈఏడిని లెడ్గా పలికారనుకోండి, లెడ్ అని పలికారనుకోండి, అప్పుడు సౌండ్ ఏమొస్తుంది, అప్పుడు ఏ, ఆ, ఈ అంటే 3 సౌండ్స్ డిఫరెంట్గా వచ్చేస్తాయి. అప్పుడు అలా 3 సౌండ్స్ డిఫరెంట్గా రాకూడదుగా, 3 సౌండ్స్ డిఫరెంట్గా రాకూడదు, 3 సౌండ్స్ సేమ్గా రాకూడదు, 1 సౌండ్ డిఫరెంట్గా చూపించాలి. అందుకే ఇక్కడ ఎల్ఈఏడిని మీరు లీడ్ కింద తీసుకుంటారు, లీడ్ సౌండ్ ఇవ్వాలన్నమాట. ఓకేనా, అర్థమవుతుంది కదా మీకు, రైట్. నెక్స్ట్ ఫోర్త్ వన్, బెడ్. ఈ ఎలా సౌండ్ ఇచ్చిందో చూడండి. బెడ్, ఏ సౌండ్. రెడ్, ఏ సౌండ్. ఈట్, లాంగ్ ఈ సౌండ్. సో ఆన్సర్ ఈజ్ ఈట్. నెక్స్ట్ ఫిఫ్త్ వన్, ఈస్ట్, ఈ సౌండ్. ఎగ్జాటిక్, ఏ సౌండ్. ఎక్స్పెండ్, ఏ సౌండ్. సో ఆన్సర్ ఈజ్ ఈస్ట్. నెక్స్ట్ సిక్స్త్ క్వశ్చన్, ఈజీ, లాంగ్ ఈ. అండ్, ఏ. ఈల్, లాంగ్ ఈ. సో ఆన్సర్ ఈజ్ అండ్. నెక్స్ట్ సెవెంత్ క్వశ్చన్, ఎర్త్, ఏ. ఈస్టర్, ఈ. ఈజీ, ఈ. సో ఆన్సర్ ఈజ్ ఎర్త్. ఎయిత్ వన్ అండ్ లాస్ట్ వన్, బీట్, లాంగ్ ఈ. బెట్, ఏ సౌండ్. సీట్, long e sound. So answer is, what is that? Yes, bet. Next, it is completed. And next, practice on I. So now I turn. ఇప్పుడు ఐ గురించి మాట్లాడదాం. ఐ అనేది డిఫరెంట్గా ఎలా పలుకుతుంది అనేది చూద్దాం ఇక్కడ. సో ఫస్ట్ క్వశ్చన్ ఈజ్ నైఫ్. మా ఇక్కడ నైఫ్లో ఐ ఎలా పలికింది, ఐ అని పలికింది చూడండి. అంతేగా, ఇక్కడ తెలుగులో రాయలేదు, మీరు కొంచెం అబ్జర్వ్ చేయండి. ఓకేనా, నైఫ్ ఐలా పలికింది. వైఫ్ ఐలా పలికింది. ఫిల్ ఈలా పలికింది. సో నైఫ్, వైఫ్ ఒకలాగే ఉంది. సో ఆన్సర్ ఈజ్ ఫిల్. సో ఫిల్ అనేది ఆన్సర్ అవుతుంది. నెక్స్ట్ ఐస్, సెకండ్ క్వశ్చన్. అమ్మా ఫస్ట్ క్వశ్చన్లో ఫిల్ ఆన్సర్ అవుతుంది. ఓకేనా, ఒకసారి ఉండండి, వీటికి ఆన్సర్స్ కూడా చెప్పేస్తాను. ఓకే, ప్రాక్టీస్ ఆన్ ఐ. ఇప్పుడు చూడమ్మా, నైఫ్లో ఐ ఎలా పలికింది, ఐ. వైఫ్ ఐ సౌండ్లో పలికింది. ఫిల్ ఈ సౌండ్లో పలికింది. సో ఆన్సర్ ఫిల్. అమ్మ మీరు ఎగ్జామ్లో ఆన్సర్ స్క్రిప్ట్ రాసేటప్పుడు ఇది తెలుగులో రాయాల్సిన అవసరం లేదు, గుర్తుపెట్టుకోండి. తెలుగు రాయొద్దు, జస్ట్ మీకు ఆ సౌండ్ డిఫరెన్స్ కోసం మీకు అర్థమవుద్దని నేను రాశాను. మీరే రాయక్కర్లేదు, డైరెక్ట్ మీరు ఆన్సర్ మీరు సౌండ్ అబ్జర్వ్ చేసి డిఫరెంట్ సౌండ్తో వచ్చే ఆ వర్డ్ని ఆన్సర్ కింద రాస్తే సరిపోతుంది. ఓకే, నెక్స్ట్ సెకండ్ వన్, ఐస్ ఐ సౌండ్. ఇంక్ ఈ సౌండ్. ఈడియట్ ఈ సౌండ్, లాంగ్ ఈ సౌండ్. ఇక్కడ 3 సౌండ్స్ డిఫరెంట్గా ఉన్నాయి చూడండి. ఐ, ఈ ఇలా వచ్చింది చూడండి. ఇంతకుముందు ఎలా ఉండే అంటే వర్డ్స్ ఇప్పటిదాకా మీరు నేర్చుకున్నది ఒక టూ లెటర్స్ మాత్రం సేమ్, 2 వర్డ్స్ మాత్రం సేమ్ సౌండ్తో వచ్చి ఒక వర్డ్ మాత్రం డిఫరెంట్గా వచ్చేది. సో డిఫరెంట్గా వచ్చిన వర్డ్ని ఆన్సర్ తీసుకునేవారు. బట్ ఇక్కడ ఏంటంటే 3 వర్డ్స్ డిఫరెంట్గా పలికాయి చూడండి. ఐ, ఈ దీనికి సంబంధం లేదు కదా, విడివిడిగా వచ్చాయి. అయితే ఇక్కడ మీరు గుర్తుపెట్టుకోవాల్సింది ఏంటంటే సిస్టర్ సౌండ్ని అబ్జర్వ్ చేయాలమ్మా. హియర్ ఇన్ దిస్ ఎగ్జాంపుల్ యూ హ్యావ్ టు అబ్జర్వ్ ద సౌండ్ ఆఫ్ సిస్టర్ సౌండ్. సిస్టర్ సౌండ్స్ అనేవి ఉంటాయిరా. ఎలా అంటే చూడండి, ఆ ఈ 2 సిస్టర్ సౌండ్స్ అవుతాయి. ఊ ఇది కూడా సిస్టర్ సౌండ్స్ అవుతాయి. అలాగే ఈ ఒక జాతికి సంబంధించిందే కదా, కాబట్టి ఇక్కడ ఈ అనేది ఒక రకానికి సంబంధించింది.
So the answer is eyes. Next, third question. Pine, I sound. Mine, I sound. Pin, E sound. So answer is pin. Next, fourth one. Hid, E sound. Bid, E sound. Hide, I sound. So answer is hide. నెక్స్ట్ ఫిఫ్త్ క్వశ్చన్ అమ్మా ఒక ఐ ఉంది కదా ఐ సౌండ్ ఏ విధంగా వస్తుందని అబ్జర్వ్ చేయండి మీరు ఇక్కడ. నెక్స్ట్ ఫైర్, ఐ సౌండ్. ఫైన్, ఐ సౌండ్. పెయిన్, ఏ సౌండ్. సో ఆన్సర్ ఈజ్ పెయిన్. నెక్స్ట్ సిక్స్త్ వన్. లైక్, ఐ సౌండ్. బైక్, ఐ సౌండ్. లిమిట్, ఈ సౌండ్. సో ఆన్సర్ ఈజ్ లిమిట్. నెక్స్ట్ సెవెంత్ వన్. లీటర్, లీ. నైట్, ఐ సౌండ్. లైక్, ఐ సౌండ్. సో ఆన్సర్ ఈజ్ లీటర్. ఎయిత్ వన్. ఇంక్, ఈ సౌండ్. ఐలాండ్, ఐ సౌండ్. ఇల్, ఈ సౌండ్. సో ఆన్సర్ ఈజ్ ఐలాండ్. నెక్స్ట్ నైన్త్ క్వశ్చన్. లిట్, ఈ సౌండ్. సిట్, ఈ సౌండ్. సైట్, ఐ సౌండ్. సో ఆన్సర్ ఈజ్ సైట్. లాస్ట్ వన్ 10th క్వశ్చన్. పైల్, ఐ సౌండ్. పిల్, ఈ సౌండ్. బిల్, ఈ సౌండ్. సో ఆన్సర్ ఈజ్ పైల్. అండ్ నెక్స్ట్ ఓవెల్ లెటర్ ఈజ్ ఓ. అమ్మ ఇప్పుడు ఓ గురించి మనం మాట్లాడుకుందాం. ఓ అనే లెటర్ ఏ విధంగా సౌండ్ వస్తుందో మనం ఒకసారి చూద్దాం. అమ్మ ఇందులో ఎక్కువగా 21 ఎగ్జాంపుల్స్ వరకు ఉన్నాయి ఓ మీద. గ్యారంటీగా ఒక 2 ఎగ్జాంపుల్స్ అడుగుతారు దీంట్లో. కాబట్టి జాగ్రత్తగా మీరు ఆ సౌండింగ్ అనేది అబ్జర్వ్ చేయండి. సో ఫస్ట్ క్వశ్చన్ ఈజ్ లుక్, ఊ సౌండ్. ఫస్ట్ ఊ సౌండ్. బుక్, ఫస్ట్ ఊ. మూడ్, లాంగ్ ఊ అంటే సెకండ్ ఊ అనమాట. సో లుక్, బుక్ సేమ్ సౌండ్. సో ఆన్సర్ ఈజ్ మూడ్. నెక్స్ట్ గ్రేట్, గోట్. గోట్లో ఓ ఎలా పలికింది? ఓ అని పలికింది. గోట్. మూవ్, ఊ సౌండ్. గోల్, ఓ సౌండ్. సో ఆన్సర్ ఈజ్ మూవ్. నెక్స్ట్ థర్డ్ క్వశ్చన్. బుక్, ఊ సౌండ్. డోర్, ఓ సౌండ్. లుక్, ఊ సౌండ్. సో బుక్, లుక్ సేమ్గా ఉన్నాయి, డోర్ డిఫరెంట్గా ఉంది ఆన్సర్. నెక్స్ట్ ఫోర్త్ వన్. వన్, ఓ అనేది ఇక్కడ వాగా పలికింది, అబ్జర్వ్ చేయండి. వన్ అని పలికింది. ఆరెంజ్, ఆ సౌండ్. ఆఫెన్, ఆ లాంగ్ ఆ. సో ఆన్సర్ ఈజ్ వన్. నెక్స్ట్ ఫిఫ్త్ క్వశ్చన్. ఫుడ్, లాంగ్ ఊ. లుక్, షార్ట్ ఊ. బుక్, షార్ట్ ఊ. సో ఆన్సర్ ఈజ్ ఫుడ్. నెక్స్ట్ సిక్స్త్ క్వశ్చన్. హోస్ట్, ఓ సౌండ్. మోస్ట్, ఓ సౌండ్. లాస్, ఆ సౌండ్. సో ఆన్సర్ ఈజ్ లాస్. అంతే కదా. నెక్స్ట్ రూట్, ఊ. షూట్, ఊ. ఫుట్, ఊ సౌండ్. సో ఫస్ట్ ఊ. సో ఆన్సర్ ఈజ్ ఫుట్. నెక్స్ట్ సమ్, ఆ సౌండ్. కమ్, ఆ సౌండ్. హోమ్. సో ఓ డిఫరెంట్ సౌండ్ వచ్చేసింది కాబట్టి హోమ్ సౌండ్. హోమ్ ఈజ్ రైట్ ఆన్సర్. సో డిఫరెంట్ సౌండ్ ఈజ్ హోమ్. ఆన్సర్ హోమ్ కింద తీసుకోండి. నెక్స్ట్ నైన్త్ వన్. టౌన్, ఔ సౌండ్. బ్రౌన్, ఔ సౌండ్. ఓన్, ఓ సౌండ్. సో ఆన్సర్ ఈజ్ ఓన్. 10th వన్. ఫామ్, ఆ. ఫామ్, ఆ. ఫోల్డ్, ఓ. సో ఆన్సర్ ఈజ్ ఫోల్డ్. ఇక్కడ చాలామంది ఏమనుకుంటారంటే ఏ, ఓ. మీకు ఎగ్జామ్ టైంలో ఇది అడిగితే, ఎగ్జాంపుల్ అడిగితే అండర్లైన్ ఎక్కడ చేస్తారంటే ఏ ఫామ్లో ఏ, ఫామ్లో ఓకి, ఫోల్డ్లో ఓకి ఇస్తారు. ఈ సెకండ్ వన్, థర్డ్ వన్లో ఓ ఉంది కదా, ఫస్ట్లో ఏ వచ్చింది కదా అని ఆన్సర్ ఫామ్ తీసేసుకుంటారు. కానీ కరెక్ట్, అది రాంగ్ అవుద్దామా? ఇక్కడ సౌండ్ చూడమా. ఫామ్, ఎఫ్ఏఆర్ఎం, ఎఫ్ఓఆర్ఎం సేమ్ సౌండ్ వస్తుంది, మీనింగ్ మాత్రం డిఫరెంట్. ఫోల్డ్, సో డిఫరెంట్ సౌండ్ వచ్చింది కాబట్టి మీరు దీని ఆన్సర్ కింద తీసుకోండి ఫోల్డ్ని. నెక్స్ట్ క్రాప్, ఆ.
clone, O, drop, A. So answer is clone. Next 12th one, calf, A, pouch, Ow, pound, Ow. So answer is calf. Next 13th one, occasion, A, location, O, moist, I. ఇందులో డిఫరెంట్గా ఉన్నాయి చూడండి మూడును. అకేషన్లో ఓ ఫస్ట్ ఓ ఎలా పలికింది, అలా పలికింది. లొకేషన్లో ఓ ఎలా పలికింది, ఓ అని పలికింది లొకేషన్లో. మాయిస్ట్, ఐ అని పలికింది. ఇక్కడ మీరు అబ్జర్వ్ చేయండి, ఇక్కడ 3 వర్డ్స్ డిఫరెంట్గా పలుకుతున్నాయి చూడండి. మరి 3 వర్డ్స్ డిఫరెంట్గా పలికితే ఏం చేయాలంటే, ఇక్కడ ఆ ఓ సింగిల్ లెటర్లో ఉంది, బట్ మాయిస్ట్ అనేది డబల్ లెటర్లో వచ్చింది కాబట్టి మాయిస్ట్ని మీరు ఆన్సర్ కింద తీసుకోండి. మరి అదే డిఫరెంట్గా ఉందిగా. నెక్స్ట్ గుడ్. అమ్మ మీరు ఇక్కడ ఓ సౌండ్ని అబ్జర్వ్ చేయండి. ఓకే, గుడ్. గుడ్లో ఓ ఎలా పలికింది, ఊలా పలికింది. ఫుడ్ అంటే ఇక్కడ ఓ ఎలా పలికింది, ఓ ఊ అని పలికింది. మూడ్ ఇక్కడ కూడా డబల్ ఓ ఎలా పలికింది, ఊ అని పలికింది. సో ఆన్సర్ ఈజ్ ఎస్, గుడ్. నెక్స్ట్ 15th one, నో, ఓ సౌండ్. గో, ఓ సౌండ్. టు, ఊ సౌండ్. సో ఆన్సర్ ఈజ్ 2. నెక్స్ట్ ఆలివ్, ఆ, వన్, వా, వన్స్, వా. సో ఆన్సర్ ఈజ్ ఆలివ్. 17th example, డాగ్, ఆ, డాంకీ, ఆ, డ్రోన్, ఓ. సో ఆన్సర్ ఈజ్ డ్రోన్. క్లోజ్, ఓ, క్లోన్, ఓ, కవర్, ఆ. సో ఆన్సర్ ఈజ్ కవర్. 19th example, లౌడ్, ఔ, ట్రబుల్, ఆ, డబుల్, ఆ. సో ఈ ట్రబుల్ డబుల్ ఒకలా ఉంది, లౌడ్ డిఫరెంట్ ఆన్సర్. నెక్స్ట్ 20th example, ఓడ్, ఓ సౌండ్. ఓల్డ్, ఓ సౌండ్. ఆడ్, ఆ సౌండ్. సో ఆన్సర్ ఈజ్ ఆడ్. నెక్స్ట్ ఎగ్జాంపుల్ 21 example, లాస్ట్ ఎగ్జాంపుల్, ఆరెంజ్, ఆ, ఓపెన్, ఓ, ఆరేటర్, ఆ. సో ఆన్సర్ ఈజ్ ఓపెన్. ఓకే, నెక్స్ట్ వోవెల్ లెటర్ ఈజ్ యూ. ఓకే, ఫస్ట్ క్వశ్చన్ ఏమో మీరు ఇక్కడ యూని అబ్జర్వ్ చేయాలి. ఓకేనా, యూ అంటే ఒక్కొక్క వర్డ్లో యూ అనే లెటర్ ఏ విధంగా పలికింది అనేది నేను తెలుగులో ఇచ్చాను. ఓకేనా, రైట్. ఫస్ట్ ఎగ్జాంపుల్, యూనిట్, యూ. అప్సెట్, ఆ. అంబ్రెల్లా, ఆ. సో ఆన్సర్ ఈజ్ యూనిట్. సెకండ్ ఎగ్జాంపుల్, ట్రస్ట్, ఆ సౌండ్. జస్ట్, ఆ సౌండ్. మ్యూజిక్, యూ సౌండ్. సో ఆన్సర్ ఈజ్ మ్యూజిక్. థర్డ్ వన్, బన్, ఆ సౌండ్. ఫన్, ఆ సౌండ్. టర్న్, లాంగ్ ఆ. సో ఆన్సర్ ఈజ్ టర్న్. ఫోర్త్ క్వశ్చన్, స్టూడెంట్, ఊ. స్టడీ, ఆ. సూపర్, ఊ. సో డిఫరెంట్ సౌండ్ ఈజ్ స్టడీ. ఫిఫ్త్ క్వశ్చన్, అల్ట్రా, ఆ. అండర్, ఆ. యూనికార్న్, యూ. సో ఆన్సర్ ఈజ్ యూనికార్న్. సిక్స్త్ క్వశ్చన్, యూనివర్స్, యూ. యూనివర్సిటీ, యూ. అల్సర్, ఆ. సో ఆన్సర్ ఈజ్ అల్సర్. సెవెంత్ వన్, మ్యూట్, యూ. మజ్లిన్, ఆ. మజిల్, ఆ. సో ఆన్సర్ ఈజ్ మ్యూట్. ఎయిత్ క్వశ్చన్, ఫ్యూచర్, అమ్మా టీయూఆర్ఈ ఉంది కదా, మీరు అది అబ్జర్వ్ చేయండి. టీయూఆర్ఈ, ఫ్యూచర్. ఫ్యూచర్, చర్. టీ అనేది ఇక్కడ ఆగింద పలికింది. ఇక్కడ మీరు ఫుట్యూర్ అని చదవకూడదు, ఫ్యూచర్ అని చదవాలి. ఇక్కడ టీయూఆర్ఈ సౌండ్ చర్ అని వస్తుంది. సో ఫ్యూచర్, ఇక్కడ టీ తర్వాత ఉన్న యూ ఆ కింద పలుకుతుంది. ఫ్యూచర్, ఆ సౌండ్. నేచర్, ఆ సౌండ్. స్టూడెంట్, యూ సౌండ్. సో ఆన్సర్ ఈజ్ స్టూడెంట్. నైన్త్ క్వశ్చన్, లాస్ట్ క్వశ్చన్, కటర్, ఆ సౌండ్. జ్యూస్, యూ సౌండ్. బటర్, ఆ సౌండ్. సో ఆన్సర్ ఈజ్ జ్యూస్.